హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆషా టాక్స్. అందరూ ఎలా ఉన్నాను? నేనైతే చాలా బాగున్నాను. కానీ ఏమైందంటే నాకు 4 డేస్ నుంచి హెల్త్ బాగాలేదు. నాకే చెప్పుకోవాలంటే సిగ్గుసేటుగా ఉందండి. రోజుకి ఒక నొప్పి వస్తుంది అంటారు. ఇప్పుడు వీడియో పెట్టాను. ఆ వీడియో ఒకసారి చూడండి. ఆ వీడియోగా నచ్చినట్లయితే ఒకసారి సబ్స్క్రైబ్ చేసుకోండి. నేను సబ్స్క్రైబ్ చేసిన లాస్ట్లో ఎండింగ్ చేసే చెప్పలేదన్నమాట. ఎందుకంటే అప్పటికే నాకు కొంచెం హెల్త్ అనేది బాగాలేదనమాట. నాకు ఫుల్ ఏమంటారు దగ్గు వచ్చింది. మీకు ఒక టిప్ చెప్తాను నేను. నాకు అదొక ఐడియా వచ్చిందనమాట. ఇది ఉంది కదా, మేము వచ్చి దీన్ని వామాక్ అంటారు. ఈడేమంటారు? దీన్ని ఏమంటారా మీరు? ఏదో అంటారు. కానీ దీన్ని దగ్గు జలుబు వచ్చినప్పుడు తింటే చాలా బెస్ట్ అనమాట. దాన్ని ఏమేమి వేసుకొని తినాలో కూడా మీకు ఒకసారి చాలా పసుపు వాళ్ళు మీరు కొంచెం పసుపు ఉప్పు రాళ్ళు వేసుకొని ఇలా ఆకుని వాష్ చేసుకొని తినేసేయండి. మీకు దగ్గు జలుపున్నా కూడా చాలా క్లియర్ అయిపోతుంది. నేను నైట్ ఎక్కువ ఉన్నిందనమాట, ఇదే చేశాను. నాకు నైట్ అనేది దగ్గే రాలేదు. ఎప్పుడు మనకు పనుకున్నప్పుడే దగ్గు ఎక్కువ వస్తుంది కదా, అందుకని ఇది ఒకసారి ట్రై చేయండి. చాలా బెస్ట్ అనమాట. మీకు తెలిసి ఉంటుంది, మీ ఇంట్లో మీ పెద్దవాళ్ళు ఉంటారు కదా, మీకు తెలిసే ఉంటుంది. ఒకవేళ తెలియని వాళ్ళకి ఇది ఒకసారి ట్రై చేయండి. మేము వచ్చి వామాక్ అంటాం. వీటితో బజ్జీలు కూడా వేసుకుంటారు. ఓకేనా, మీరు ఒకసారి ట్రై చేయండి అంతే. మళ్ళీ ఈ వీడియో ఇంకా వీడియోస్ కంటిన్యూ అవుతుంది, చూస్తూ ఉన్నాను. ఏందండి వీడియోలో కనిపించి ఓయ్ హాయ్ చెప్పు, హాయ్ చెప్పు. ఇలా తలకే పైకెత్తు. ఏదో సినిమా చూస్తున్నాడండి ఆయన. సో ఫ్రెండ్స్, ఇంచోపు నేను ఈ ఆకుని ఏమైనా అన్నాను, నేను వామాక్ అన్నాను కదా, మా సైడ్ వామాక్ అంటారు. అయ్యన్న నేను అక్కడ పెట్టున్నాను ఇంకొక 4-5 ఆకులు. అయ్యన్న వచ్చి ఇది ఈ ఆకు ఎవరు పెట్టారు అని అడిగారు. కానీ దాని పేరు ఏంది ఇప్పుడు అయ్యన్న చెప్పండి. ఈ ఆకు పేరు కప్పాలాకు. కప్పాలాకు అంటండి. నాకు అంటే అప్పుడే మనుని అడిగిన, మనుకు తెలియదు అన్నాడు. దీని పేరు కప్పాలాకు అంటే ఇక్కడ కప్పాలాకు అంటారంట. మేము వచ్చి వామాకు అంటే ఇది దగ్గుకి జలుబుకి అన్నిటికీ బెస్ట్. అయ్యన్న డాక్టర్ కాబట్టి అయ్యన్నకి అన్నీ తెలుసు అనమాట. నాకు నడువు నొప్పి వస్తే ఇంజక్షన్ లేనాడు, ఈ పక్క ఆ పక్క ఇంత గడ్డలు పెట్టినాడు అండి. అయ్యన్న చెప్పు, చాలా రోజుల తర్వాత వచ్చినా కదా వీడియోలో. దొక్కింది మాట్లాడు. సో ఫ్రెండ్స్, ఇప్పుడు ఆషాఢ మాసం కదా, ఈ టైంలో గోరింటాకు పెట్టుకుంటే చాలా బెస్ట్ అనమాట. నేను ఇప్పుడు సెకండ్ టైం పెట్టుకున్నాను. ఒకసారి చూడండి, చూపిస్తున్నాను. బాగా పండింది కదా. నాకు జ్వరం ఉంది కాబట్టి జ్వరంలో పెట్టినాను కాబట్టి బాగా రెట్టిగా పండింది. మామూలుగా అయితే నాకు ఎప్పుడు ఆరెంజ్గానే పండుతుంది. చూసారా, ఎందుకే చూపుతుంది. మీరు కూడా మంచిది. నెక్స్ట్ మంత్ 4-6 వరకు ఆషాఢ మాసం ఉంటుంది. అందులో మీరు కూడా ఒకసారి పెట్టుకోండి. ఓకేనా? సో ఫ్రెండ్స్, ఇప్పుడు ఇంటికి వచ్చేసామన్నమాట. ఈ నా చైన్ అనేది చాలా బ్యాక్ వెళ్ళిపోతుంది, ఎందుకంటే కొత్తది కదా అందుకని. బట్ ఓకే, ఏంటంటే ఇప్పుడు టైం వచ్చి 2:10 అవుతుంది. ఆఫ్టర్నూన్ ఇంటికి వచ్చేసాము. మీకు ఒకటి చెప్పాలనుకుంటున్నానండి. అండ్ ఇది వచ్చి నేను దీనికన్నా ముందు ఒక వీడియోలో ఒకటి చెప్పాను కదా, రోస్మేరీ అని. ఇది కూడా ఓకే బెస్ట్. 99% నేను మార్క్స్ కూడా ఇస్తాను దీనికి. బట్ ఇంకోటి వచ్చి ఇప్పుడు మనకి ఎక్కువ మైసూర్ నుంచి ఒకటి చెప్తూనే ఉన్నారు కదా, ఆర్టిస్టులు అందరూ వెళ్తున్నారు, వీడియోస్ తీస్తున్నారు, సీనియర్ యూట్యూబర్స్ కూడా వెళ్ళి మనకు తీస్తున్నారు కదా. అదే నేను కూడా ఒకసారి ఆర్డర్ పెట్టుకున్నానండి. ఆదివాసి హక్కీ పిక్కి అనమాట ఇది ఆయిల్. అండ్ ఇప్పుడు మీకు దీనిలో నేను ఎలా ఏంటనే మీకు ఒకసారి నేను క్లారిటీ ఇస్తాను. ఓకేనా? మనము ఆర్డర్ పెట్టినప్పుడు ఫస్ట్ వాళ్ళు వాట్సాప్ నెంబర్లో హాయ్ అని పెట్టినామండి. వాళ్ళందరి డీటెయిల్స్ అన్నీ పంపిస్తారనమాట. కొంచెం ఇంగ్లీష్లో పంపిస్తారు, కొంచెం తెలుగులో. అంటే ఇంగ్లీష్ వాళ్ళకి వచ్చిన ఇంగ్లీషు, తెలుగు వాళ్ళు వచ్చిన తెలుగు వాళ్ళు. దాంట్లో అన్ని డీటెయిల్స్ అనమాట. మీ నేము, మీ అడ్రస్, మీ ఇంటి నెంబరు అన్నీ సెండ్ చేసామంటే వాళ్ళు మనకు ఫస్ట్ ఒక వీడియో సెండ్ చేస్తారు. ఏం వీడియో అనేది నేను మీకు ఆ వీడియో కూడా నేను ఈ వీడియోలో యాడ్ చేసి చూపిస్తాను ఒకసారి. అప్పుడు మీకు అర్థమవుతుంది. మాట్లాడేటప్పుడు ఒక యాడ్ కూడా నేను పెడతాను. ఓకేనా? అండ్ మనము ఆర్డర్ పెట్టుకునేసిన తర్వాత వాళ్ళు చెప్తారనమాట, ఈ సింబల్ ఉంటేనే మాత్రం మీరు ఆర్డర్ తీసుకోండి అని చెప్తారనమాట. ఇది అండ్
క్యాష్ ఆన్ డెలివరీ కూడా ఉంది మనకు. హాఫ్ లీటర్ వచ్చి 1300 అనుకుంటా, 1 లీటర్ వచ్చి 2600 500 ఎంతో పడింది. కానీ నేను హాఫ్ లీటర్ తెచ్చుకున్నాను. మనకు 3 మంత్స్ వస్తుంది అనుకుంటా. 3 మంత్స్లో మనకి రిజల్ట్స్ తెలుస్తాయి. ఒకవేళ నేను యూజ్ చేసిన తర్వాత మీకు చెప్తాను. నాకు నిన్నే వచ్చింది, నేను యూజ్ చేసుకున్నాను. నేను 1 మంత్ చూసి తర్వాత మీకు బెస్టా కాదని మీకు చెప్తే చాలా బెస్ట్. ఎందుకంటే అందరూ వెళ్ళారు కదా, వాళ్ళు ఎన్నో రకాలు వేసి మనకు అది ఆయిల్ అనేది రెడీ చేశారు. ఆర్టిస్టులు చాలా మంది వెళ్ళారు, సీనియర్స్ యూట్యూబర్స్ కూడా చాలా మంది వెళ్ళారు, మీరు చూసే ఉంటారు. కానీ నేను మా జిమ్లో ఒక అమ్మాయి ఆర్డర్ అక్క ఇది పెట్టుకోక, మా హస్బెండ్ కోవేట్లో ఉన్నారు, తను కూడా ఇట్లా యూజ్ చేస్తున్నారు. వాళ్ళ ఫ్రెండ్ పెట్టుకున్నారంట, వాళ్ళ హస్బెండ్ వాళ్ళు ఫ్రెండ్ పెట్టుకున్నారంట. కొంచెం యూజ్ అయ్యింది, ఒకసారి పెట్టుకుందాం అక్క మనం కూడా అనింది. ఫస్ట్ నాకు పెట్టింది తన మొబైల్లో తను ఆర్డర్ పెట్టుకునింది. నాకు నిన్న వచ్చిందనమాట. వచ్చిన తర్వాత ఈ సింబల్ ఉంటే వాళ్ళు ఫస్ట్ మనకు వీడియోలో సెండ్ చేస్తారనమాట. వీడియో చెప్తారు అంటే మీకు ఈ సింబల్ ఉంటేనే తీసుకోండి, లేకపోతే తీసుకోకండి. ఇప్పుడు అంటే మనకు లోకల్ కంపెనీ కూడా వస్తున్నాయి అనమాట. అందుకని ఈ సింబల్ ఉంటేనే మాత్రం తీసుకోండి అని చెప్పారు. నాకు నిన్న డెలివరీ బాయ్ కాల్ చేస్తాను, నేను ఫస్ట్ ఈ సింబల్ తీసుకున్నాను. వాళ్ళకి వాట్సాప్లో సెండ్ చేశాను అనమాట. వాళ్ళు అప్పుడు నాకు ఒక వాయిస్ రికార్డింగ్ పెట్టారు. ఏమనంటే ఓకే బెస్ట్ అదే అండి, మీకు ఒక 5 days నైట్ పెట్టుకొని మార్నింగ్ హెడ్ బాత్ చేయమన్నారు. అట్లా 5 days, తర్వాత వీక్లీ 3 times. అంటే మీరు పెట్టుకున్నాక మీకే వాళ్ళు చెప్తారు ఎప్పుడెప్పుడు యూజ్ చేయాలి ఏంటని. బట్ మీరు చూసి సింబల్ ఒకవేళ పెట్టుకోవాలి అనుకుంటే మీకు ఆల్రెడీ చూసుంటారు, బట్ నేను పెట్టుకున్నాను మీకు ఒకసారి చెప్తున్నాను అంతే. ఈ సింబల్ ఉంటే మాత్రమే తీసుకోండి. 1300 చూడండి ఇలా వస్తుందన్నమాట బాటిల్. నేను నైట్ కూడా యూజ్ చేశాను, చూడండి చూసారా. మీకు 3 monthsలో మనకు రిజల్ట్స్ అనేది తెలుస్తుంది అన్నారు. హెయిర్ అనేది ఫస్ట్ వచ్చి హెయిర్ ఫాల్ అనేది తగ్గుతుంది అన్నమాట, తర్వాత హెయిర్ అనేది గ్రోత్ అవుతూ వస్తూ ఉంటుంది. ఓకేనా. ఈరోజు ఏం జరిగిందంటే మా ఫ్రెండ్ నాకైనా ఫస్ట్ ఆ అమ్మాయి పెట్టుకునింది. ఈరోజు అమ్మాయి కాల్ వచ్చి మన జిమ్ కాడికి ఆర్డర్ పెట్టుకునింది. కాల్ వచ్చి ఈ అమ్మాయికి ఈ సింబల్ రాలేదు అమ్మాయికి, వేరేది ఇట్లా చేతిలో ఏదో పువ్వులాగా వచ్చే సింబల్ వచ్చిందంట. అమ్మాయి చూసి ఈ సింబల్ రాలేదని చెప్పేసి అమ్మాయి క్యాన్సిల్ చేసింది. మీరు దయచేసి చెప్తే ఒకవేళ పెట్టుకుంటే మాత్రం ఈ సింబల్ ఉంటే మాత్రమే ఒక స్క్రీన్ షాట్ తీసుకోండి. ఒకవేళ మీరు వాళ్ళకి వాట్సాప్లో మీరు కనెక్ట్ అంటే వాళ్ళు అన్నీ మీకు చెప్పేస్తారు ఏంటి ఎలాంటి ఏమనేది కూడా మీకు వస్తుంది. వీళ్ళైతే నేను వీడియో కూడా వాళ్ళు మాట్లాడిన వీడియో కూడా నేను యాడ్ చేస్తాను. అది యాడ్ చేయొచ్చు యాడ్ చేయదో నాకు తెలియదు, బట్ నేను యాడ్ చేస్తాను, ఒకసారి చూడండి. ఒకవేళ నేను చూపిద్దాం అనుకున్నా కూడా అది నా మొబైల్లో ఉంది వీడియో కూడా. ఓకేనా. నేను ఎట్లయినా మీకు ఆ వీడియో కూడా చూపిస్తాను. మీకు ఆల్రెడీ మీరు ఆర్డర్ పెట్టుకుంటే మీకు తెలిసిపోతుంది. ఓకేనా. ఇది అనమాట. నేను 1 month చూస్తాను, మీకు నమ్మకం ఉంటే పెట్టుకోండి. నేను 1 month తర్వాత చూసి మీకు చెప్తాను ఓకేనా కాదనేది. ఓకేనా. ఈ వీడియో ఇంతే అండి. పేరు వచ్చి ఆదివాసి హక్కీ పిక్కి అనమాట. ఓకేనా. అది సింబల్ చూసి మీరు అనేది దాన్ని ఆర్డర్ పెట్టుకోండి. మళ్ళీ మేము చెప్పాము అని మాత్రం అనుకోకండి. చాలామంది కూడా మీరు ఒకసారి మీ యూట్యూబ్లో రీల్స్ చూస్తుంటే మీకు ఆటోమేటిక్గా తెలుసుంటుంది. చాలా మంది వెళ్ళారు. లాసియా గారు వెళ్ళారు, శ్రీవాణి గారు వెళ్ళారు, చాలా మంది యాక్టర్స్ వెళ్ళారు, అండ్ మన యూట్యూబర్స్ కూడా చాలా మంది వెళ్ళారు కదా. సీనియర్స్ యూట్యూబర్స్ కూడా వెళ్ళి, అది మైసూర్లో కాబట్టి మనకి ఎక్కడికైనా కూడా ఏ ఊరికైనా కూడా క్యాష్ ఆన్ డెలివరీ ఉంది. ఓకే. మీరు ఆ సింబల్ తీసే మరి దయచేసి తీసుకోండి. ఓకే అంతే. ఇది ఈవినింగ్ నుంచి నైట్ అనమాట. నైట్ 10 అవుతుంది. అప్పుడు బట్టలు వేస్తున్నాను కదా, అవి తీసి ఇప్పుడు మర్చుకుంటూ ఉన్నాను. అండ్ ఇంకా నైటే కదండి మాకు టైం కుదురుతుంది. నైటే మేము బట్టలన్నీ మర్చుకుంటూ ఉంటాం అనమాట. మనూని వీడియో తీయమన్నా అప్పుడు ఇప్పుడు టీవీ చూస్తా అన్నాడు. టీవీ సౌండ్ వస్తుందని చెప్పి నేను ఇప్పుడు డబ్బింగ్ ఇవ్వాల్సి వచ్చింది. మను బట్టలు సపరేట్గా, నా బట్టలు సపరేట్గా నేను మర్చి పెట్టుకుంటాను. టైం చూపిమన్నాను. అప్పుడు చూసారా టైం ఎంత అవుతుందో. ఆ టైంలో నేను బట్టలు మర్చిపోని బయటంతా కడిగేసి అప్పుడు ఏమన్నా పని అంటే అప్పుడు వెళ్తాం కదా, అప్పుడు ఏమన్నా పని చేసుకుంటూ ఉంటాము. నాది ఒకసారి ర్యాక్ చూపిమంటున్నా. ఇంకా ర్యాక్ అనేది కూడా మీకు ఒకసారి నేను చూపిస్తాను. సరే, నా ర్యాక్ కూడా మీకు చూపిస్తాను. నావి మామూలుగా డైలీ శారీస్, నా డ్రెస్, నా టాప్స్ అవన్నీ కూడా నేను చూపిస్తాను. నాదేది ర్యాక్, మనుదే ర్యాక్ అనేది మీకు చూపిస్తాను. ఊరికే అలాగా అద్దంలో నేను చూపిస్తూ ఉన్నాను అనమాట. మను పనుకొని సినిమా చూస్తూ ఎంజాయ్ చేస్తున్నాడు. నాకే కదండి పని, అబ్బాయిలకి ఏం పని, పంబోలు బయటంతా కష్టపడతారు కదా. ఇక్కడ నేను ఆయిల్ పెట్టుకుంటూ ఉన్నాను అనమాట. ఈ వీడియో అట్లే కంటిన్యూ చేస్తున్నా. ఇంకా ఆయిల్ అనేది మీకు నేను చెప్పాను కదా, ఇది చాలా బెస్ట్ అని అనుకుంటున్నాను. బట్ మేము 1 month చూస్తాను. నేను ట్రై చేసిన తర్వాత మీరు యూజ్ చేయండి. ఓకేనా. ఇంకా మనకేం పని ఉండదండి. పాపం వచ్చినాక ఇంకా స్నానం చేసుకుని నేను కాసేపు టీవీ చూస్తాడు. ఇప్పుడు మేము టీవీ చూస్తున్నాం. ముందు మాకు టీవీ చూసేదానికి కూడా టైం ఉండేది కాదు.
ఇంకా ఆయన ఉండేది ఇంకొక హాఫ్ అన్ అవర్ 1 అవర్ చూసి మళ్ళీ పనుకుంటాడు. ఇంకా ఆ టైంలో కూడా అది ఆఫ్ చేయని వీడియో తీసుకోవాలి అంటే బాగోదు కదా, అందుకే నేను డబ్బింగ్ ఇచ్చుకుంటానే, నువ్వు చూసుకోలే అని చెప్తున్నాను. మగుళ్ళకి మనం ఏం పని చెప్తామండి, ఏదైనా మనమే చేసుకోవాలి. ఇంకా బయట మన అవుట్డోర్ అనేది కూడా క్లీన్ చేశారనమాట. ఏసీ అనేది డస్ట్ ఎక్కువ ఉంటే నేను వాష్ చేసాను, మా అత్తయ్య వచ్చి నేను క్లీన్ చేసుకుంటాలే అంటే తెలుగు వాటర్ వస్తాయి కదా, అప్పుడు ఫ్రీగా అది ఫ్రీ వాటర్ కదా, అప్పుడు క్లీన్ చేసుకుంటాలేనా, లేదు అంటే గలీజ్గా ఉంది కడిగేసి అని చెప్పి కడిగేసి వచ్చి బట్టలు మర్చేసి తర్వాత ఆయిల్ పెట్టుకుంటే చెప్పాను కదా, ఇది ఒక ఆయిల్ మనం పెట్టుకుంటేనే 5 days నైట్ ఆయిల్ పెట్టుకొని స్నానం చేసుకోవాలి అని చెప్పారు కదా, అందుకని నాకు ఇది సెకండ్ డే అనమాట. ఫస్ట్ డే పెట్టుకున్న స్మెల్ మాత్రం సూపర్ గా ఉంది. ఒక పక్క చిన్న పోసాను, నాకు భయం వేస్తుంది, అది 1300 కదా, అప్పుడే నాకు కర్లింగ్ హెయిర్ కాబట్టి ఎక్కువ అయిపోతుంది ఆయిల్ అనేది, నాకు ఎంత పెట్టినా ఆయిల్ పెట్టినట్లే ఉండదు. అందుకని చెప్పి నేను కొంచెం కొంచెం అయిపోతుందేమో అనుకుంటూ పెట్టుకుంటూ ఉన్నాను. అందుకని అది వచ్చి మసాజ్ చేసుకునేదండి, 1000 రూపీస్ అనుకుంటా ఆన్లైన్లో మా ఆయన పెట్టాడు. మేము ఎప్పుడైనా ఆయిల్ పెట్టినప్పుడు అది మసాజ్ చేసుకుంటూ ఉంటాము, మనకు చాలా రిలీఫ్గా ఉంటుంది, అసలు కోమ్ లాగే ఉంటుంది. ఎవరైనా మసాజ్ చేస్తే ఎలా ఉంటుందో సేమ్ అలాగే ఉంటుంది. మీకు కావాలంటే నేను మీకు లింక్ పెట్టడం ఏదో చేస్తాను. చాలా అంటే చాలా అసలు నిద్రపోయినట్లుగా అనిపిస్తుంది అనమాట. అందుకని చెప్పి నేను అది కాసేపు ఒక 5 minutes అన్నా మనం మసాజ్ చేసుకుంటాను. దానికి శాజర్ లాగా అండి, శాజింగ్ పెట్టుకొని తర్వాత మనం చేసుకోవాలి. ఒక 1 hour వరకు ఉంటుంది. నాకైతే నిద్ర వస్తుంది తెలుసా, అసలు ఎట్లా మనకు ఎవరైనా ఆయిల్ మసాజ్ చేస్తే ఎలా ఉంటుందో సేమ్ అలాగే ఉంటుంది. నేను చాలా బెస్ట్ అని చెప్తాను. ఇది కూడా ఈ ఆశ ఏంటి అన్ని బెస్ట్ అది ఇదే అంటుంది అనుకోకండి, నేను బెస్ట్ ఉందనే కాబట్టి నేను ఏదైనా కూడా నేను చెప్తాను. నాకు ఇదేమన్నా ప్రమోషన్ అవన్నీ ఏం కాదు, నా నా సంతోషం కోసం మీకు చెప్పాల్సి వస్తుంది అంతే అన్నమాట. మీరేం తప్పుగా అనుకోకండి, మనం అంతేం ఎదగలేదు, ఇంకా ప్రమోషన్ చేసే అంత లేదు. మనం ఏంది వారానికి ఒకసారి నెలకు ఒకసారి వీడియో పెడతాము, డైలీ పెడితే నాకు కూడా అవకాశం రావచ్చేమో, వస్తే మీతోనే. సో ఫ్రెండ్స్, ఇంక నేను స్నానం చేసుకొని వచ్చేసాను. చూసారు కదా ఆయిల్ అనేది పెట్టుకున్నాను నేను, ఇంకా టీవీ పోతుంది అందుకే ఎక్కువ మాట్లాడినా. మళ్ళీ మార్నింగ్ కలుసుకుందాం, బాయ్, గుడ్ నైట్. మార్నింగ్ ఫ్రెండ్స్, ఇప్పుడు నేను హెడ్ బాత్ చేసుకున్నాను. నైట్ ఆయిల్ పెట్టుకున్నాను చెప్పాను కదా, ఇప్పుడు హెడ్ బాత్ చేసుకున్నాను అనమాట. ఇలా ఇంకా 4 days చేయాలి, నేను ఇంకా 3 days చేయాలి. ఓకేనా, ఈరోజు చాలా లేట్ అయిపోయింది, నిద్రపోయాను అనమాట. ఎందుకంటే ఈరోజు శశి కూడా వచ్చింది. ఓకే, పర్వాలేదు. ఓకేనా, ఇంకా నేను అక్కడికి వెళ్ళినాక కలుసుకుందాం, బాయ్. ఇప్పుడే టైం అయిపోయింది. ఓ ఫ్రెండ్స్, మోనా వచ్చింది, హాయ్ చెప్పు. ఆ మోనా వచ్చేటప్పుడు ఏం తెచ్చిందో తెలుసా, చూడండి, దానిమ్మ గింజలు ఎంత పెద్ద కాయలో తెలుసా, ఒకటి ఇట్లీ ఒక కాయ ఎత్తియ మనం డ్రెస్ బాగాలేదు, జ్యూస్ కన్నా పనుకొస్తాయి ఇవే అనమాట. విజయ్ వస్తుంది. సో నేను వచ్చి తలారు పెట్టుకొని ఆరబెట్టుకున్నాను అనమాట. తర్వాత వచ్చి ఇప్పుడు చేసి పీటీ ఉంది, అయిపోయినా జడే పెంచుకుందామని వెయిటింగ్. సో ఇక్కడ నేను ఫొటోస్ నాది మనది చిన్నప్పుడు ఫోటో చేయించుకునేదానికి ఇక్కడికి వచ్చానమాట. ఇది దయా అన్న షాపు, బస్ స్టాండ్ దగ్గర ఉంటుంది. ఎవరన్నా వెళ్ళి కూడా అక్కడ అన్నీ ఉంటాయి, పెళ్లి పత్రికలు, ఏమన్నా పోస్టర్స్ చేయించుకోవాలన్నా ఆయన దయాన ప్రతి ఒక్కటి ఉంటాయి, మీకు కావాల్సినవన్నీ ఉంటాయి. అక్కడికి వెళ్ళి మీరు చేయించుకున్నారన్నా కూడా అమౌంట్ కూడా చాలా, అంటే మా తరపున కూడా కొంచెం బెస్ట్ అనమాట. ఓకేనా, ఒకసారి వెళ్ళి ట్రై చేయండి. ఇక్కడ చూసారా, ఇక్కడ మా ఫోటో అనేది వస్తుంది, అన్న వీడియో తీసుకోండి అని చెప్పాడు, అందుకే నేను వీడియో తీసుకుంటూ ఉన్నాను. మీరు ఒకసారి చూడండి, వస్తూ ఉంది. ఫస్ట్ వచ్చి ఎవరిది వస్తుందంటే మనుది వస్తుంది, తర్వాత నాది వస్తుంది అనమాట. స్లోగా వస్తుంది. నేను వెయిట్ చేస్తున్నా వీడియో కోసము. వేరే అబ్బాయి వచ్చి అది గబమని వచ్చి లాగేస్తాడు. నాకైతే కొంచెం కోపం వచ్చింది. బ్రో, నేను వీడియో తీసుకుంటున్నాను కదా, నువ్వు అలా తీసేలా ఒకసారి చూపిద్దు, ఆగు అంటాను. ఇప్పుడు చూడండి, మీరే చూడండి, అబ్బాయి వచ్చి గబమని లాగేస్తాడనమాట. ఇంక నెక్స్ట్ నాది వస్తుంది. అంటే చిన్నప్పుడు గుర్తుంటాయి కదా, ఇప్పుడు మన పిల్లలు పుట్టినా ఎవరు పుట్టినా మమ్మీ మా డాడీ ఫొటోస్ అని ఉంటుంది కదా, అందుకే నేను మెమరీఫుల్ గా నేను అది చేసుకున్నాను. నా ఫోటో అనేది చిన్నప్పుడు ఎవరో నాది కిచ్తో అంతే గీకేసాను, నాకు కాలు మీద కూడా ఆరెంజ్ కలర్ కూడా ఉంది. ఓకేనా, ఇప్పుడు మా ఫోటో వస్తుంది. ఇప్పుడు నాది వచ్చి ఇప్పుడు మను అనమాట ఆ ఫోటో. ఇంకా అది ఇన్స్టాగ్రామ్ లో ఉంటే తీసుకున్నాను, అందుకే మా నేమ్స్ కూడా ఉన్నాయి, ఇన్స్టాగ్రామ్ నేమ్స్ అనేవి కూడా దాంట్లో ఉన్నాయన్నమాట.
మోనా కూడా పక్కనే ఉంది. ఇప్పుడు అబ్బాయి వచ్చి గబ్బమ్మని తీసుకునేస్తాడు చూడండి. అదే నేను చెప్తున్నా బ్రో చూపి బ్రో అని చెప్తున్నా. తర్వాత చూపిస్తాడనమాట. ఇది అనమాట మా ఫోటో. సారీ సో ఫ్రెండ్స్, నేను ఫ్లిప్కార్ట్లో ఏదో ఆర్డర్ పెట్టాను, ఏందో కూడా నాకే తెలీదు. ఒకసారి ఓపెన్ చేస్తాను, చూద్దాం. ఇప్పుడే దయ్యాన్న షాప్ కాడికి వెళ్ళేసి, ఈ పక్కకి రా కొంచెం, నువ్వు కూడా కనపడు. ఇప్పుడే దయ్యాన్న షాప్ కాడికి వెళ్ళేసి వచ్చానమాట. అందులోపల ఆర్డర్ వచ్చింది. వీడియో తీసుకున్నాను లేరా, నాకే తెలియదు ఏం పెట్టినాను. ఇంటికి కావాల్సినవి పెట్టుంటా. ఓకే, ఇవి నెయిల్స్కి పట్టుకో. ఇవి సిజర్ లేదారా? షవర్మా చికెన్ ఇది రాలేదురా. ఈడందు నెయిల్స్కి ఇవి. ఒరే మళ్ళీ ఆయన డెలివరీ బాయ్ వస్తే డబ్బులు ఇచ్చేయండి రే. నేను డబ్బులు కట్లా పే చేయలా. స్టిక్కర్స్ నెయిల్స్కి, నెయిల్స్ మీద స్టిక్కర్స్ అతిపించుకునేవి. ఇప్పుడు ఈ నెయిల్స్ ఉన్నాయి కదా, నెయిల్స్ మీద రే, నెయిల్స్ మీద రా. కాసు అట్లా షో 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 అన్ని ఉండరా ఉండే. ఇవి చూపిని కనపడుతున్నాయి. ఇవి పట్టుకో అట్లే. ఇవన్నమాట ఈ బాక్స్లో వేసి పెట్టు. ఇవి వచ్చి నేను ఇవిరా గోడలకి చెక్కలాగా ఏదైనా ఫ్లవర్స్ చెట్లు పెట్టుకోవడానికి, అదే అనుకుంటున్నా. బటర్ఫ్లై బాచేనా నో నువ్వు కనపడుస్తా ఉన్నావు వీడియోలో. తూ అంటాడు. పెళ్ళి కాలేదు, నీ పెళ్ళ వినింది అనుకో. ఇప్పుడు అప్పుడు పెళ్ళి అయింది స్వామి, కొడుకు కూడా ఉన్నాడు అన్నకి. పెళ్ళ హైదరాబాద్లో ఉంది జాబు. ఉండే చెప్తా, చింపని లెంత్ అయిపోతుంది వీడియో. రే గమ్మున రే, గొబ్బు కొడుతుంది మళ్ళీ అక్కడ. నువ్వు అట్లన్నా రారా, కనుక్కోనన్నా కనుక్కోరా. ఏంద్రా పాటలు ఉండమోనా కొడతా. మరి వర్షం పడుతుంది, ఎండ వస్తాను. ఇవి లేరా, ఇవి ఇలా పెట్టేదానికి. ఇట్లా పెట్టి గోడకి లే. గట్టిగా నిలబడదా ఇవి ఇంట్లోకి? ఏంద్రా ఇవి నిలబడలా? జమ్మేసి ఇలా వస్తుంది అంతే. దో అంతే, ఇదండి ఇలా వస్తుంది అనమాట. అన్నీ ఇలా వస్తాయి. ఒరే సరే ఓకే అండి, ఇవన్నీ ఇట్లా వచ్చాయి. మిమ్మల్ని చెక్ చేసుకోండి. ఇలా వస్తుంది అనమాట. మీకు బ్యాక్ కెమెరా పెట్టి చూపిస్తాను. ఇలా వస్తుంది నెయిల్స్కి. మనం ఎప్పుడన్నా పెట్టుకోవాలనుకుంటే ఇలా పెట్టుకోవచ్చు. బాగున్నాయి కదా, అన్నిటికి పెట్టుకోలేదు. ఇలా వస్తుంది. ఇంకా ఫోటో చేయించుకొచ్చాం కదా, ఇంకా మీకు నెక్స్ట్ వీడియోలో అనేది వస్తుంది. నేను అండ్ ఇప్పుడు వచ్చాయి కదా బటర్ఫ్లై, అవన్నీ కూడా నేను ఎలా సెట్ చేస్తాను, నా ఫోటో యాడ పెడతాను ఏంటి అనేది కూడా నేను మీకు ఒక్క నిమిషం కాల్ వచ్చింది ఆర్డర్ కోసము. ఓకేనా, ఇంకా ఈ వీడియో ఇక్కడితో స్టాప్ చేసి ఇప్పటికే ఫుల్ అయిపోయింటుంది. ఈ వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ కొట్టండి. నెక్స్ట్ వీడియోతో మళ్ళీ కలుసుకుందాం. బాయ్.